بسم الله والحمد لله، الصلاة والسلام عليك يا رسول الله. কোরআন শরীফর একটা সূরার মধ্যে আল্লাহ রাব্বুল আলামিনে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শান যারা ঘটাইতা চাইছইন, আল্লায় প্রতিবাদ করিয়া উল্টা তারার শান ঘটাইতা চাইছইন। ই সূরার নাম অইলো সূরা কাউসার। সূরা কাউসারর শেষর আয়াত, إن شانئك هو الأبتر. যারা কইন আমার নবীর লেজ কাটা, বেবরকত, নিয়াওলাদ, সিলেটি ভাষায় কইন আটকুরা। আল্লায় কইন, আমি কইয়ার তুমিতাইন অইলায় আটকুরা। যখনও আল্লার নবীর শানর উপরে আঘাত আইবো, ই সূরায় প্রমাণ করিয়া দেয়, তখনও নবীর শান বুলন্দির লাগিয়া, নবীর মর্যাদা বুলন্দির লাগিয়া, নবীর ইজ্জত আজমত মানষর কাছে তুলিয়া ধরার লাগি, নবীর ফজিলত, বারাকাত, নবীর মুজেজাত, নবীর তাজিম, নবীর তাওকির, ইগুলারে তুলিয়া ধরার লাগি আরেকটা সমাবেশ অইতো। শানে মুস্তফা সাল্লাল্লাহু আলাইহি সাল্লামর এই মহফিলর, এই সম্মেলনর মূল উদ্দেশ্য অইলো ওটা। আবু লাহাবে আমার রসুলুল্লাহরে গালি দিছলা, تبت يدا محمد বা تبت لك يا محمد. তাইন যেলা কইছইন, আল্লায়ও ফিরাইয়া কইছইন, تبت يدا أبي لهب وتب. কউক্কা সুবহানাল্লাহ। অর্থাৎ রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে কেউ কিচ্ছু কইলে আল্লার নবীয়ে যদিও তার জবাব দিছইন না, কিন্তু সুপ্রিম অথরিটি তনে ইটার জবাব বড় শক্তভাবে আইছে। আমারে অখানো বিষয় কইছইন, যুবক অকল সম্পর্কে কিছু কইতাম, আমি কইমু। তবে একটা প্রতিবাদ আমিও লইয়া আজকে আপনারার সামনে বইছি। হকল মহফিলো হকলতা মানায় না, যেহেতু ই মহফিল শানে মুস্তফার মহফিল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এই হিসাবে ই মহফিলো ইটা মানায় বিধায় আমি ই সাবজেক্ট ঠিক করছি। আপনারা যারা শ্রোতা, বেশিরভাগ বউত বুঝদার, সচেতন, আমি লক্ষ্য করিয়ার। ওলামায়ে কেরাম যথেষ্ট আছইন, ছাত্র আছইন, এবং দ্বীন সম্পর্কে সঠিক সমুজ আপনারার আছে, ইলা বহু মানুষ আছইন। আমি যা কই, মনোযোগ দিয়া আপনারা হুনবা। আমি লগে কিতাব আনছি, দুই চাইরটা কথা আপনারারে বুঝাইয়া দেওয়া, অন্তত ই এলাকার মানষরে আমার কিছু হক আছে। সাব অকল, কথা হাছা নি? আমি এই হক তনে, আমার এই অধিকার তনে আমি আজকে আপনারার সামনে দুই চাইরটা কথা কইমু। ধৈর্য ধারণ করিয়া ঠান্ডা মাথায় বুঝবা। আমরার মাঝে কিছু সংখ্যক ওলামায়ে কেরাম আছইন, যারা আমরারে কোরআন শরীফ দিয়া, কোরআন শরীফর আয়াত পড়িয়া, হাদিস শরীফ পড়িয়া, বিভ্রান্তিমূলক তর্জমা করিয়া, ভ্রষ্টতামূলক ব্যাখ্যা করিয়া আমরারে গুমরা করার চেষ্টা কররা। একটা কথা মনো রাখবা, দ্বীন ইসলাম ততদিন টিকিয়া থাকবো যতদিন আল্লার নবীর প্রতি মানুষের মনোভাব উন্নত থাকবো। ইমান ততদিন মানষর দিলো থাকবো, যেদিন দিল তনে নবীর ইজ্জত বারই যিবো, আর খালি সওয়াব কুন বায়দি যার, কুন পথে যার, কুন নদী বায় যার, কুন খালেদি যার, কুন মসজিদেদি যার, কুন আওরেদি যার, কুন মাঠেদি যার, তুকানি পড়ি যিবো, জানইন যেন এদিন ইমান গেছেগি বারইয়া। কবরো যাওয়ার পরে কুনু আমলর ব্যাপারে সওয়াল করা অইতো নায়। ইটা প্রথম ঘাট, ইখানো ইমানর ব্যাপারে সওয়াল করা অইবো। কিসের ব্যাপারে? ইমানো পাস, আপনার কবর বেহেশতর বাগান, হাজার হাজার বৎসর কবরো থাকবা, এর পরে আপনে ময়দানে মাহশর কায়েম অইবো, হনো যাইবা, এর পরে ইসলামর খবর অইবো। অউ কথা অখান আমি বুঝাইবার লাগিয়া একটা হাদিস আপনারার খেদমতো গুজারিশ করতাম চাইয়ার। আপনারা জানইন, কবরো তিনটা সওয়াল করা অইবো, হকল হাদিস শরীফর কিতাবো আছে। কিন্তু ইমাম বুখারী রহমতুল্লাহ আলাইহির বুখারী শরীফো আছে, কবরো এক সওয়াল অইবো। হয়তো হুনতে আপনারার কাছে বিভ্রান্তিজনক লাগতে পারে, আপনারা বুখারী শরীফ চাইলে পাইবা। কবর সম্পর্কে আপনারার জানা আছে, আমরারে কবরো নেওয়া অইবো, যখন মইয়িতরে কবরো রাখা অইবো, রাখার পরে وتولى عنه أصحابه إنه ليسمع قرع نعالهم, তানরে কবরো রাখা অইবো, এরা যে আইতরা, পাওয়ে যে ডাকিবো, ডাকর আওয়াজ হুনবা। أتاه ملكان فيقعدانه, দুইজন ফিরিস্তা আইবা, আইয়া বওয়াইবা। فيقولان, সরাসরি এবারত হুনুক্কা। فيقولان ما كنت تقول في الرجل لمحمد صلى الله عليه وسلم। এক নম্বর কথা অউ। তে দুইজনে বওয়াইয়া জিকাইবা, ما كنت تقول في الرجل لمحمد। মুহাম্মদুর রাসূলুল্লাহ যে ব্যক্তি, এই ব্যক্তি সম্পর্কে তুমি দুনিয়াত থাকতে কিতা কইছো অখান কও। উলামায়ে কেরাম আছইন, كنت تقول মাজি ইস্তেমরারি। হনো থাকতে যেতা কইছো, অতা কও, ইনো আইয়া নয়া কিচ্ছু কইলে অইতো নায়। কথা বুঝছইন তো? তো কইতরা মুমিন যারা, فأما المؤمن فيقول أشهد أنه عبد الله ورسوله। যারা মুমিন অইবা, তারা কইবা, আমরা জানি, কইয়া আইছি, তাইন আল্লার বন্দা এবং আল্লার রসুল। কথা তো হাছা। কলিমা শাহাদত কিলা পড়ছইন? أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن। তো আমি আর নয়া কুনু কলে কইছি না, وأشهد أن محمدا عبده ورسوله। তাইন আল্লার বন্দা আর আল্লার রসুল। বড় কঠিন একটা বিষয়র সমাধান। মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম না আল্লার বেটা, না আমরা লাখান মানুষ, বরং তাইন আল্লার খাস বন্দা এবং আল্লার ভেজা রসুল। বন্দা কেনে? বন্দা অওয়ার কারণে তাইন মানুষরে আল্লার বন্দেগি শিখাইতা পারইন। রসুল অওয়ার কারণে আল্লার পক্ষ তনে কিলা এবাদত করলে বন্দার বন্দেগি কবুল অইবো, হখান তনে ওটা জানিয়া মানষরে জানাইতা পারইন। মানুষ অওয়ার কারণে তাইন মানষর লগে মিশতা পারইন, রসুল অওয়ার কারণে তাইন আল্লার লগে কানেকশন, মাতইন না? কিছু কইবা। রসুল অওয়ার কারণে তান সম্পর্ক আল্লার লগে, মাতইন না? বন্দা অওয়ার কারণে তান সম্পর্ক আমরার লগে। রসুল অওয়ার কারণে আল্লার পক্ষ তনে প্রেরিত প্রাপ্ত ওহী পাইয়া আমরারে তাইন তালিম দেইন এবং আমরা অউভাবে শিখি এবং আল্লার ইবাদত অলা করি। অলা নায়নি? ইটা কলিমায়ে শাহাদত। এখন আরো দুইটা কলিমা আছে, কলিমা তাওহীদ আর কলিমা তমজিদ। ইখানো আছে বাদর কথা, ইমামুল মুত্তাকিনা রসুল রব্বিল আলামিন। আর এর বাদরটাত আছে ইমামুল মুরসালিনা খাতামুন নাবিয়্যিন। আউক্কা, আমরার মুমিন অকলর মাত শেষ। এরপরে وأما المنافق والكافر فيقال له ما كنت تقول في هذا الرجل। ইখানো আছে ما كنت تقول في الرجل لمحمد صلى الله عليه وسلم। আর ইখান অইলো ما كنت تقول في هذا الرجل, ইনো রসুলুল্লাহর নাম উল্লেখ নাই। অউ যে ব্যক্তি দেখরায়, তান সম্পর্কে তুমিতাইন দুনিয়াত থাকতে কিতা কইতায়? অউ কাফির অকলে কিতা কইবা আর মুনাফিক অকলে কইবা, فيقولان لا أدري, আমরা জানি না তানরে কিতা কইতাম, আমরার মনো নাই। كنت أقول ما يقول الناس, মানষে যেতা কইতা আমরা অতা কইতাম। কথাটার মাঝে কিছু কুনাকুনি ভাব আছে না? কিছু ঠগাঠগির ভাব আছে না? একটু ধোঁকা দেওয়ার চেষ্টা চলের নি না চলের না? আমার বক্তব্য আমি কইতাম, মানষর বক্তব্য মানষে কইবা, ঠিক নি না? ইনো আমি মানষে যেতা কইতা আমি অতা কইয়ার, মানষে যেতা কইতা ইতা কইতায় কেনে। এখন তুমারে জিকানি অইছে, তুমি কিতা কইতায় অখান কও। আর মানষে যেতা কইতা কওয়ার কারণে বুঝা গেল আপনে কইতা চাইতরা না আসলে কিতা কইতা। আপনে যুদি কওয়াত লাগইন তে কইবা, "নবী আমরার লাখান মানুষ আছলা, অতা কইতাম, রক্তে মাংসে মানুষ আছলা। তাইনও বিয়া শাদি করছইন, আমরাও করছি। আর তাইনও বাজার হাট করছইন, আমরাও করছি। তাইনও আওলাদ পাইছইন, আমরাও পাইছি। তানও পেটো ভুক লাগতো, খাইতা, আমরাও খাই।" হ্যাঁ, আর তাইনও উহুদর যুদ্ধত গেছইন, তান শরীর তনে রক্ত বার অইছে, আমরারও কাটিলে রক্ত বার অইতো। বেশ কম এক জোড়া তান কাছে ওহি আইতো, আর আমরার কাছে ওহি আইতো না। ইখান এখন কইতাম কিলা, ইখান কইতাম না করি কইয়ার যে মানষে যেতা কইতা, অতা আমরা কইতাম। কথাটা পরিষ্কার অইছে নি? আমরার মাঝে তো বিভিন্ন ধরনর মাত আছে না নি, ঘুরাই ফেঁচাইয়া। হিনো গেলে ইতা চলতো না, তাইন বুঝরা, এরলাগি ইতা কইতা নায়, মানষর উপরে ছাড়ি দিবা। এ যে বিষয়ে বিভ্রান্তি, কোরআন শরীফর আয়াতো আছে, আপনে কই দেউক্কা, "হে নবী, আমি তুমাতানর লাখান একজন মানুষ।" ই কথাটা তো আছে। "قل إنما أنا بشر مثلكم।" আমি কেবলমাত্র তোমাদের মতো একজন মানুষ। ই কথাটা আল্লায় কখন কইছইন? কাফির অকলে আইয়া জিকাইন, "মোহাম্মদ, আমার উট হারাইছে, উটটা কানো আপনে কউক্কা।" অউ যে এখন খেজুরর তুর দিছে, এখন আমরা কিতা করলে খেজুর গাছে খেজুর বেশ করি ধরবো? আল্লার নবীরে আল্লায় কইন, আপনে কই দেউক্কা, "قل لهؤلاء المشركين يا محمد إنما أنا بشر مثلكم।" খেজুর গাছো তহনিক কিতা করতায়, তামির করতায়, কিলা করতায়, আমি কইয়া দিতাম নি? আমি অতা কামে দুনিয়াত আইছি নি? আর তুমার উট হারাইছে, কইতো নে কই গেছে, অতা কইবার লাগি আমি আইছি নি? আমারে জিকাও দিন সম্পর্কে, ইসলাম সম্পর্কে, ইমান সম্পর্কে, জান্নাত সম্পর্কে, যেতা জিকাইবা ইতার উত্তর আমি দিমু। সুবহানাল্লাহ। এখন কথা অইলো, আমার ইতা উত্তরে আপনারা মানতা নায়। কোরআন শরীফর তফসিরর নিয়ম আছে। অয় কোরআন শরীফর আয়াতর তফসির করবা কিতা দিয়া? কোরআন শরীফর আরেক আয়াত দিয়া। আর যুদি আয়াত দি আপনে পারইন না, তে করবা হাদিস দিয়া, নতুবা আয়াত দি আয়াতরে করবা। একই আয়াতর মাথাহাতে অনেক হাদিস আছে, অতা হাদিস দি করবা। তাইলে আমরা সময় নষ্ট না করিয়া কোরআন শরীফর আয়াতর তফসির কোরআন শরীফ দি করিলিলে, মাতইন না, একবারে স্ট্যান্ডার্ড সাইজ অইবো। ইটাত আর কুনু বেশ কম অইতো নায়, কুনু ইখতিলাফ করলেও আপনারা আর মানতা না। আলোচ্য শব্দ কুনটা? মিসলুকুম। মিসলুন অর্থ মতো। মাতউক্কা? মিসলুন অর্থ মতো। এখন নবীয়ে কইতরা, আমি তুমাতানর মতো। যুদি মতো কইতেউ তাইন আমরার লাখান অইযাইন, তে কোরআন শরীফো দেখি আর কিচ্ছুর মতো কইলে আমরা হেনর মতো অইনি। আবার কথা বুঝবা, যুদি মতো কইতেউ নবী আমরার মতো অইযাইন, তে আমরা কোরআন শরীফ পড়িয়া দেখি, কোরআন শরীফো যুদি আমরারে অইন্য কেউরর মতো কওয়া অয়, তে আমরা হেনর মতো অইতে রাজি নি? যুদি আপনে হেনর মতো অইতে রাজি অইন না, তে আমি রসুলুল্লাহর এক উম্মত অইয়া আমার নবীরে আমার মতো কইতে রাজি অইতাম নায়। একমত তো আপনারা? তাইলে আগুয়াই। অউ মতো তাইলাম। وما من دابة في الأرض ولا طائر يطير بجناحيه إلا أمم أمثالكم। অলা নায়নি কোরআন শরীফর আয়াত? وما من دابة في الأرض ولا طائر يطير بجناحيه إلا أمم أمثالكم। وما من دابة في الأرض, জমিনো যত দুই পায়া, চাইর পায়া জন্তু আছে, আর ولا طائر يطير بجناحيه, যত ডাকনাআলা পাখি আছে, إلا, তারা আর কিচ্ছু নায়, তবে أمم أمثالكم, তুমরা লাখান এক জাত। তুমরা যেলা এক জাত, তারাও অলা এক জাত। তুমরা যেলা এক জাত, তারাও তুমরার লাখান এক জাত। আবার কইয়ার, তুমরা লাখান তারাও এক জাত। তুমরা যেলা এক জাত, তারাও তুমরার লাখান এক জাত। কথা পরিষ্কার অইছে তো? আমি দুই তিনবার কইয়ার, কারণ আজকের আলোচ্য বিষয় কঠিন। এখন আউক্কা, আপনার বাড়িত সম্মানিত গাই যেটা আছে, যেহেতু أمم أمثالكم, তারা যেলা এক জাত, আমরা অলা এক জাত, তাইলে আমরা যে জাত, তারাও অ জাত, তারাও যে জাত, আমরাও। অখান আপনারা কে কে মানইন আত তুলউক্কা। আপনারা ইটার লগে একমত নি যে আপনার বাড়িত যে সম্মানিতা গাই আছইন, এনর লাখান আপনে বা না? তে আত তুলইন না কেনে? নাই, মাশাআল্লাহ। এখন আমার নবীরে যুদি আপনে কইন আমার লাখান, তে আমি অতার লাগিও মানি না। কারণ অইলো সব কথার অর্থ এক লাখান তুললে অয় না। খালি লফজি মানা দিয়া কোরআন শরীফ বুঝানি খারিজির আলামত। কার আলামত? খারিজির আলামত। সুতরাং কোরআন শরীফর আয়াত দ্বারা আমরা প্রমাণ করলাম যে নবী আমরার লাখান, কউক্কা, নবী আমরার লাখান নায়। তে নবী কার লাখান? নবী নবীর লাখান। নবী কিতার লাগি ইখান কইলাম? আমরা যে কলিমা, কিতা ইমানে মুজমল পড়ছি, পড়ছইন তো? ইমানে মুজমলর মধ্যে পড়ছি, آمنت بالله كما هو, আমি ইমান আনলাম আল্লাহ যেলা অলা। যেলা তে কিলা? বুলে যেলা অলা। মাতউক্কা? যেলা কিলা? যেলা অলা। তে যেলা অলা যুদি অইন, তাইলে নবী কিলা? বুলে নবী যেলা, মাতউক্কা? নবী যেলা অলা। কোরআন শরীফর ই শব্দ তনে আপনারা বুঝছইন নি? নবী আমরার লাখান নি না নবী নবীর লাখান? তাইলে একটু দুরূদ শরীফ পড়উক্কা, اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا محمد. محمد کردی گذر گئی، احد گل و احمد گلندے گذر گئی۔ اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا محمد. تاج رسل الله قاطبة، محمد تاج رسل الله قاطبة، محمد صادق الأقوال والكلم. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. অত সময় মিসাল শব্দর অর্থ মতো কোরআন শরীফ তনে বুঝাইয়া আপনারে দেখাইছি যে নবীরে যুদি আমরার লাখান কই তে আমরা অইমু গরু ছাগলর লাখান। খুব খাসা ভাষায় কইলাম বুঝাইবার লাগি, আমার ভাষার বেয়াদবির লাগি মাফ করবা। দুঃখে কইয়ার, এক মুমিন অইয়া নবীরে তার লাখান যে কয়, উদ্দেশ্যটা তার কিতা আমার বুঝা অয় না। কথা বুঝছইন নি? এখন হাদিস শরীফ তনে, ইভেন বুখারী এবং মুসলিম শরীফ তনে আপনারারে আমি এখন বুঝানির চেষ্টা করমু। নবীয়ে নিজে কইছইন, "আমি তুমরার লাখান নায়।" অইলে তো কুনু বেড়া নাই। عن ابن عمر رضي الله تعالى عنهما أن رسول الله صلى الله عليه وسلم واصل في رمضان فواصل الناس فنهاهم. قيل له: أنت تواصل؟ قال: إني لست مثلكم، إني أطعم وأسقى. হযরত ইবনে ওমর রাদিয়াল্লাহু তাআলা আনহু ফরমাইতরা যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে রোজা রাখতা লাগাতার কয়দিন, এক সেহরি আর ইফতার কয়দিন না করিয়া রোজা রাখা। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দেখাদেখি সাহাবায়ে কেরামে অলা রোজা রাখা শুরু করইন। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিষেধ করইন, ফানাহাহুম, তুমিতাইন ইলা রোজা রাখিও না। সাহাবায়ে কেরামে কইন, কিলা লাহু আনতা তুওয়াসিলু, ইয়া রাসূলুল্লাহ, আপনে নু রাখইন। আল্লায় তো কইছইন আমরা আপনার এতাআত করতাম, তে আপনে রাখছইন, এর লাগি আমরা রাখছি। হুজুরে কইন, ক্বালা ইন্নী লাস্তু মিসলাকুম, তুমিতাইন কেউ আমার লাখান নায়। অত আস্তে আস্তে সুবহানাল্লাহ কইলে অইবো নি? কত বড় মাইর মিঠে, হ্যাঁ? হুজুরে কইন, ইন্নী উতআমু ওয়া উসকা, তুমিতাইন আমার লাখান নায়, কারণ আমার আল্লায় আমারে খাওয়াইন, আমার আল্লায় আমারে পান করাইন। জুরে জুরে কইন সুবহানাল্লাহ। এখন আমার আলোচ্য বিষয় অইলো, রাসূলুল্লায় ফরমাইছইন, ইন্নী লাস্তু মিসলাকুম, তুমিতাইন যারা ষড়যন্ত্র করিয়া নবীরে তুমাতানর লাখান বানাইছলায়, নবীয়ে নিজে তুমাতানর ষড়যন্ত্র বুঝিয়া আগে কইয়া গেছইন, আমি তুমরা লাখান নায় রে। জুরে কইন না সুবহানাল্লাহ। ইটা, ই হাদিস বুখারী শরীফ, মুসলিম শরীফর দুইও কিতাবো আছে। ইটার নাম মুত্তাফাক আলাইহি। বুখারী মুসলিমর সমানভাবে বর্ণনা থাকলে ইটারে কইন মুত্তাফাক আলাইহি। আর মুত্তাফাক আলাইহি দলিল এত শক্ত, কোরআন শরীফর আয়াতর পরে এর তে শক্ত কুনু দলিল অইতো পারে না। কুনু হাদিস দিয়া ইটার মানে দলিলর কুওয়তরে রদ করার কুনু সুযোগ নাই। অউ দলিল হাদিস শরীফ তনে যেটা দেওয়া অয় মুত্তাফাক আলাইহি রেওয়ায়ত তনে। কথা বুঝা গেছে না? সামনে। হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু তনে রেওয়ায়ত, ক্বালা, নাহা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আনিল ওয়াসাল। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে লাগাতার রোজা রাখতে নিষেধ করলা। ফাকালা রাজুলুম মিনাল মুসলিমিনা, ফাইন্নাকা ইয়া রাসূলুল্লাহ তুওয়াসিলু। মুসলমানর একজনে আল্লাহর নবীরে আদবর সাথে কইলা, ইয়া রাসূলুল্লাহ, আপনে নু ইলা রোজা রাখইন। ক্বালা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ওয়া আইয়ুকুম মিসলি। এখন হুজুরে কিছু গুসা করি কইছইন। আগরটা অইলো নরমাল, ইন্নী লাস্তু মিসলাকুম, আমি নু তুমাতানর লাখান নায় রে বা। আমারে আমার আল্লায় খাওয়াইন, আমারে আমার আল্লায় পান করাইন। ইনো আইয়া ভাষা কিছু শক্ত, খেয়াল করি হুনউক্কা। হুজুরে কইন, ওয়া আইয়ুকুম মিসলি, তুমাতানর মাঝে কে আছো আমার লাখান? লগ ধরিলে আমি যেতা করি অতা করতায়। কথা বুঝছইন না? ভাষাটা একটু কুদামর ভাষা। ইন্নী আবিতু ইউতইমুনি রাব্বি ওয়া ইয়াসকিনি। আমি তা আমারে খাওয়াওরায়, আমারে খাওয়াইলাইন, রাইতো খাওয়াইলাইন। সুবহানাল্লাহ। অউটা মুত্তাফাক আলাইহি। 3 নম্বর হাদিস, অউটা মুত্তাফাক আলাইহি। عن عائشة رضي الله تعالى عنها قالت: نهاهم النبي صلى الله عليه وسلم عن الوصال رحمة لهم. আয়েশা সিদ্দিকায় ফরমাইন যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিষেধ দিছইন, লাগাতার রোজা রাখতায় না রে বা। রাসূলুল্লাহর সাহাবী অকল, তাইন দয়া পরবশেউ তুমাতানরে ইটা কইছইন, কারণ তুমাতানর দ্বারা ইটা রাখা সম্ভব নায়। আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহু ই কইন যে, পরে সাহাবায়ে কেরামে কইন, ক্বালু ইন্নাকা তুওয়াসিলু, রাসূলুল্লাহ নু, কিতা, আপনে নু ইলা রাখলা। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিষেধ করছইন, হ্যাঁ, রোজা লাগাতার না রাখার লাগি। আর সাহাবায়ে কেরামে কইন, ইয়া রাসূলুল্লাহ, আপনে নু রাখইন। হুজুরে এখন শব্দ বদলিয়া কইছইন, ক্বালা ইন্নী লাস্তু কাহাইআতিকুম। লাস্তু, ইখানো যে মৌলানা সাব আমার কান্দাত বনো চিনইন তো তানে। এন হুরু মৌলানা সাব নি। আমরারে 14 বার গোসল করতা পারবা ইলিম দিয়া। ইন্নী লাস্তু কাহাইআতিকুম, নিশ্চয় অবশ্যই আমি নায় তুমাতানর লাখান গড় গঠনর মানুষ। তুমাতানরে যে জিনিস দিয়া বানানি অইছে, আমারে ইতা ম্যাটেরিয়ালস দি বানানি অইছে না, উপাদান দিয়া বানানি অইছে না। এরলাগি ইন্নী يطعمني ربي ويسقيني। নিশ্চয় আমি আল্লাহর পক্ষ তনে খানিও পাই, পানিও পাই। মুত্তাফাক আলাইহি। সুবহানাল্লাহ জোরে কওয়া লাগবো। কয়টা কইছি মুত্তাফাক আলাইহি? তিনটা। আরেকটা কইমু মুত্তাফাক আলাইহি। عن أنس رضي الله تعالى عنه قال: واصل رسول الله صلى الله عليه وسلم في آخر شهر رمضان। রসুলে পাক সাল্লাম রমজান শরীফর শেষ দিকে টানা ফতা না খাইয়া রোজা রাখরা খালি। فواصل ناس من المسلمين, আর মুসলমান অকলে দেখাদেখি শুরু করছইন। فبلغه ذلك, ই খবর রসুলুল্লাহর গেছে গেছেগি। فقال: لو مد لنا الشهر لواصلنا وصالا يدع المتعمقون تعمقهم إنكم لستم مثلي، أو قال: إني لست مثلكم، إني أظل يطعمني ربي ويسقيني। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কইন, রোজা মাস যদি আরো বউত লাম্বা অইতো আর আমি কন্টিনিউ রোজা করতাম, তে কুনু অসুবিধা নাই। তুমিতাইন ইলা রাখতায় পারতায় নায়, কারণ আমারে আমার আল্লায় খাওয়াইন, আমারে আমার আল্লায় পিলাইন। সুবহানাল্লাহ। অটাও মুত্তাফাক আলাইহি হাদিস। তাইলে একবারে সরাসরি রাসূলুল্লায় নাকচ করলা, আমি তুমাতানর লাখান মানুষ নায়। আমি তোমাদের 10 জনের মতো রক্তে মাংসে একজন মানুষ নায়। ইখান পাইলাম সরাসরি লফজ দিয়া। এখন একটু ইঙ্গিতর কথা আইবো, খেয়াল করবো। عن أنس رضي الله تعالى عنه أن نبي الله صلى الله عليه وسلم قال: أتموا الركوع والسجود فوالله إني لأراكم من بعد ظهري إذا ما ركعتم وإذا ما سجدتم. وفي حديث سعيد رضي الله تعالى عنه: إذا ركعتم وإذا سجدتم. متفق عليه. রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কথা কইতরা হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহুয়ে, যে রসুলুল্লায় নমাজ বাদে সাহাবায়ে কেরাম মুখা ফিরিয়া কইন, "এরে, নমাজ পুরা করিও, রুকু পুরা করিও, সজদা পুরা করিও। তুমিতাইন মনো করো আমি আগেদি চাইয়া চাইয়া নমাজ পড়াইয়ার, আর হর বাজু দেখিয়ার না। ফা ওয়াল্লাহি, আমি আল্লাহর কসম করি কইয়ার, إني لأراكم من بعد ظهري ما ركعتم وإذا ما ركعتم وإذا ما سجدتم। আমি আল্লাহর কসম করি কইয়ার, যদিও আমি আগেদি চাই, কিন্তু তুমিতাইন কিলা রুকু কররায় আর কিলা সজদা কররায়, আমি আগেদি চাই যদিও, কিন্তু হরেদি তুমাতানর রুকু সজদা অর কিনা তাও আমি দেখি।" এখন অটাও মুত্তাফাক আলাইহি হাদিস। তাইলে বুঝা গেল আমরা আগেদি চাইলে হর দেখি না, হরেদি চাইলে আগ দেখি না, ডাইনেদি চাইলে বাউ দেখি না, বাউয়েদি চাইলে ডাইন দেখি না। কিন্তু রসুলুল্লাহ যদি আমরার লাখান অইতা, তো আগেদি চাইছলা আগ দেখলা অনে, হরেদি চাইতরা হর দেখলা অনে, ডাইনেদি চাইলে ডাইন দেখলা অনে, বামেদি চাইলে বাম দেখলা অনে। মাতইন না? অপর সাইড, যেটা তান চকুর আড়াল, আওড়, ইটা দেখলা না অনে। কিন্তু আল্লাহর নবী আমরার লাখান নায়, যে কারণে রসুলুল্লাহ আগেদি চাইলেও একবারে হরর সফো কে গুড়গুড়ি কররা, লড়াচড়া কররা, উপরেদি চাইতরা, ডাইনেদি চাইতরা, একটু গসর মসর কররা, ইটা তাইন সারা দেখইন। আরো সুন্দর কথা আছে। মুমিন অকল, আল্লাহর নবীর ব্যাপারে ইমান ঠিক না অইলে কুনু কলেও ইমান জুড়ালো অইতা এটা না। কারণ মূলত আল্লাহর নবীরে বিশ্বাস করাটার নাম অইলো ইমান। আক্কা হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু তনে রেওয়ায়ত, أن رسول الله صلى الله عليه وسلم قال: هل ترون قبلتي ها هنا؟ তুমিতাইন দেখো আমারে নায়নি, আমি অমুকা আমার কিবলা। মাতর ভাষাটা হুনইন যেন। তুমিতাইন দেখো নায়নি আমারে, আমার কিবলা অবায়। فوالله, আমি আল্লাহর কসম করি কইয়ার, ما يخفى علي, আমার গেছে গোপন নায়, خشوعكم ولا ركوعكم, তুমাতানর দিলর মধ্যে খুশু খুজু আছে কি না, তুমিতাইন রুকু ঠিকমতো কররায় কি না, ইটাও আমার গেছে গোপন নায়। ইনো কথা একটা কঠিন আছে। আগরটা লাখান পাইছইন, ركوعكم, তুমরার রুকু আমি দেখি, কিন্তু এর আগর লফজ অইলো ما يخفى علي خشوعكم। খুশু শরীরো থাকে না, খুশু দিলো থাকে। রসুলুল্লাহ আল্লাহর কসম করি কইন, আমি আল্লাহর কসম করি কইয়ার, তুমরার নমাজ অবস্থায় দিল আল্লাহর তরফে মাইল আছে কিনা, তাও আমি নবীয়ে দেখি। সুবহানাল্লাহ। নবী কার লাখান, তুমি আইজ তনে সিদ্ধান্ত নিবায়, তুমার লাখান না তুমার বাপর লাখান? হ্যাঁ, নবী নবীর লাখান। হুজুরে ফরমাইন, "إني لأراكم من وراء ظهري", আমি অবশ্যই আমার পিছেদিও দেখি। অউ হাদিসটা মুত্তাফাকুন আলাইহি, আওয়াজ দি একবার কউক্কা সুবহানাল্লাহ। হুনউক্কা, আরো সুন্দর কথা আছে। হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু তনে রেওয়ায়াত, قال صلى بنا رسول الله صلى الله عليه وسلم। আবু হুরায়রা ফরমাইতরা যে আমরা রাসূলুল্লাহর লগে নমাজ পড়লাম। ثم انصرف, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এর বাদে আমরার মুখা ফিরি গেছইন, নমাজ শেষ করিয়া আসর বাদে, ফজর বাদে ইমাম সাব ফিরইন না নি? রাসূলুল্লাহ ফিরছইন। فقال يا فلان, এখন একজনরে ধরি দিছে, "ওবা, এরে হুনো, ألا تحسن صلاتك, তুমি নমাজ সুন্দর করো না কিতা লাগি? ألا ينظر المصلي إذا صلى, তুমি কিতা লাগি নমাজো লাগলে আরক মুসল্লির বায় চাও?" فإنما يصلي لنفسه، إني والله لأبصر من ورائي كما أبصر من بين يدي। তুমি জানো না, আমি অউ নবী যেইন আগেদি যেলা দেখি, খরেদি অলা সমানভাবে দেখি। এখন ব্যক্তিরে টার্গেট করিয়া যে একজনে গলত করছইন, এনরে ধরিচ্ছে। সুবহানাল্লাহ। হাজিরিনে মজলিস, ই কথা তনে বুঝা যায়নি রসুলুল্লাহর দেখাটা আমরার লাখান? জি না, রসুলুল্লাহর দেখাটা আমরার লাখান নায়। তাইলে রসুলুল্লাহর দেখা যুদি আমরার লাখান না অয়, তে রসুলুল্লাহ আমরার লাখান অইবা নি? বাকি কিচ্ছু কইলাম না, খালি এক দেখার কথা। হুজুরে পাক সাহেবে কইছইন নি যে তুমরার দিলর মধ্যে খুশু আছে নি, খুজু আছে নি, অউটাও আমি দেখি। তাইলে রসুলে পাক সাহেবে খালি আমরার বডি দেখইন না, রসুলে পাক সাহেবে আমরার অন্তরর। এখন আপনারা কইবা, "অন্তর্যামী তো আল্লাহ।" ও বাবা, আল্লায় তান নবীরে যুদি ক্ষমতা দিলাইন, তে তুমার কুনু আপত্তি আছে নি? আপত্তি আছে নি? আপত্তি থাকলে তুমার ইমান থাকবো নি? তে এখন এক পথ অইলো আপনারা কইতা, বুলে, "ও আল্লাহ, তানে অততা দিলায় কিতা লাগি?" ই কথা কওয়া ছাড়া আর কুনু রাস্তা আপনারার বারইবার। ই কথাটা হাদিস শরীফ তনে বুঝছইন তো, নবী আমরার লাখান না বুঝছইন না? কোরআন শরীফ তনে আমি আগে কইছি, নবী আমরার লাখান নায়। হ্যাঁ, নবী কার লাখান তে? নবী নবীর লাখান। এখন আমরা যেতাউ করি, এগুরে মানষে কইন শিরিক, মাতইন না? কিতা শিরিক বুঝইন নি? আল্লাহর লাখান কেউরে মনো করার নাম অইলো শিরিক। এখন আল্লাহর লাখান কেউরে মনো করা, ইটা তো অইলে তো অবশ্যই শিরিক অইবো, কিন্তু যেখানো আল্লাহর লাখান মনো করা নাই, ইখানো তো শিরিক অইতো নায়। আর আপনে আমরা মুশরিক অইযিমু করি চিন্তা করতে করতে হেরান অইযিতরা। আর রসুলুল্লায় ফরমাইন, "ও আমার উম্মত অকল, আমার বাদে তুমিতাইন যে মুশরিক অইযিবায়, ই টেনশন আমার নাই। আমার টেনশন অইলো তুমিতাইন কে কার তনে উচা বিল্ডিং বানানিত প্রতিযোগিতা করবায়, ওটা লইয়া আমি টেনশন করি।" কথা বুঝছইন না? রসুলুল্লাহ আমরা মুশরিক অইমু করি চিন্তাত নাই, কিন্তু মুলই সাব আমরা মুশরিক অইযিমু করি চিন্তাত। হাছা নি না? আপনে হজো গেছইন, হজ করিয়া আপনে মনো করউক্কা মদিনা শরীফ যাইতা, তাইন সুঙ্গা এগু লইছইন, লইয়া কইতরা, "সাব অকল, আপনারা মদিনা শরীফ যাইতরা, যাউক্কা, অসুবিধা নাই, তবে জিয়ারতর নিয়ত করি যাইন না যেন, যাইন যেন মসজিদে নববীত নমাজ পড়বার লাগি।" হ্যাঁ, মসজিদে নববীত নমাজ পড়লে কিতা অইবো বুলে, মসজিদে নববীত যুদি আপনে নমাজ পড়ইন 40 ওয়াক্তে অত অইবো, এক রাকাত পড়লে অত অইবো। ইতা হিসাব তো আপনারার জানা আছে, আমি হিসাব নিকাশ দেওয়াত নাই, আমি একটা কথা বুঝানি। রসুলুল্লাহর জিয়ারতর উদ্দেশ্যে যাইও না, কারণ নবী ইনো নাই, তাইন পচিয়া গলিয়া শেষ অইগেছইন। কথাটা অলাউ কইন, যারা হজো গেছইন আপনারা দেখছইন, যার যির ভাষায় একগুরো মানষে কথাটা বুঝাইতা আছইন। আরবিরে আরবিতে বুঝাইতরা, ইংলিশ মানষরে ইংরেজিতে বুঝাইতরা, বাঙালিরে বাংলা ভাষায় বুঝাইতরা, উর্দু মানষরে উর্দুতে বুঝাইতরা। নবীর জিয়ারতর উদ্দেশ্যে যাওয়া ঠিক না। একমাত্র তিন জাগাত আপনে যাইতা পারবা জিয়ারতর উদ্দেশ্যে, আর কুনুখানো জিয়ারতর উদ্দেশ্যে যাইতা পারতা নায়। তিন মসজিদর, নায় নি? لا تشد الرحال إلا إلى ثلاثة مساجد। ইনো উলামায়ে কেরাম আছইন, মুস্তসনা, মুস্তসনা মিনহু একটা আছে। মনসুবাতর মাঝে একটা অইলো মুস্তসনা, হাল, তমিজ, এর বাদে মুস্তসনা। মুস্তসনা মিনহু আর মুস্তসনা। কথা বুঝছইন না? তিন মসজিদ ছাড়া আর কুনু মসজিদর উদ্দেশ্যে সফর করা যাইতো নায়। মনো করউক্কা আমি কইলাম যে চলউক্কা বায়তুল মুকাররমো গিয়া নমাজ পড়মু। আপনে ইখান মনো করতা পারতা নায় যে অনো গিয়া বেশ করি নমাজ পড়লে সওয়াব বেশি অইবো। আপনার জামে মসজিদো নমাজ পড়লে যে সওয়াব অইবো, হখানো নমাজ পড়লে সমান সওয়াব অইবো। কিন্তু যদি মসজিদে হারামো নমাজ পড়ইন, এক রাকাতে 1 লক্ষ রাকাতর সওয়াব অইবো। মসজিদে নববীত যদি নমাজ পড়ইন, এক রাকাতে 50,000 রাকাতর সমান সওয়াব অইবো। মসজিদে আকসাত যদি নমাজ পড়ইন, এক রাকাতে 25,000 রাকাতর সওয়াব অইবো। যে কারণে এই মসজিদগুলার উদ্দেশ্যে সফর করা ঠিক আছে, সওয়াব পাওয়ার উদ্দেশ্যে। আপনে দেখাত যাইতা, আপনে 60 গম্বুজ মসজিদ দেখাত যাউক্কা, গনলে পাইবা 81 গম্বুজ। কথা বুঝছইন না? আপনে যেছাতা দেখাত যাউক্কা, ইটা আপনে যাইতরা দেখার উদ্দেশ্যে। কিন্তু কুনু মসজিদো গেলে নমাজ পড়লে সওয়াব বেশি অইবো, এই উদ্দেশ্যে আপনে যাইতা না। এখন আমি গেলাম এক জাগাত, কইলা, "হুজুর, অউ মসজিদর কান্দাত এক বেটায় দোকান দেয়, আর তাইন মানষরে ওয়াজ করইন যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জিয়ারতর উদ্দেশ্যে যাওয়া শিরিক।" আমি কইলাম যে, "ই মাজন সাব যে বাড়ি তনে বারইয়া আইন, সকালে নাস্তা উস্তা করিয়া দোকান খুলবার লাগি চাবি লইয়া, ই সময় তাইন আওরা দিয়া আটইন নি না দোকান মুখা আটইন?" মাতউক্কা। এই রে, আমি বুঝি মাত ফাউরিলিছি। আপনার রাখালগঞ্জ বাজারো আপনার ব্যবসা আছে, সকালে ফজরর নমাজ পড়িয়া নাস্তা করিয়া চাবি লইয়া আপনে উতরেদি, দক্ষিণেদি, আওরেদি আটিবা নি না দোকান মুখা আটিবা? আপনার দোকান মুখা আটবা না বেদিশা লাখান আরো বেটার দোকানো গিয়া চাবি দি গুতাইবা? আপনার দোকানো তালাত আইয়া গুতাইবা, ভুল ওটা না ধরে না হটা দি ধরাইবা। তে আপনে যদি সকালে উঠিয়াও আপনার দোকানের উদ্দেশ্যে আপনে সফর করতা পারইন, পাসপোর্ট আনার তারিখ অইলো রবিবারে, আপনে যদি হিবায় যাইতা পারইন, আপনার ভিসা আনার তারিখ যদি সোমবারে অয়, আপনে যদি ঢাকাত যাইতা পারইন, আপনার ছুটি কাটি গেছে, আপনার আগামী মঙ্গলবারে আপনে কাতার যাইতা পারইন, মাতইন না। আপনার পাসপোর্টো ভিসা লাগছে, উমরাত যাইতা, টিকিট আইছে বৃহস্পতিবারকুর, আপনে যদি আপনার উমরাত যাইবার লাগি সফর করতা পারইন, তা অইলে ইনো আইয়া বেঙ্গা লাগে কেনে? রাসূলুল্লাহর জিয়ারতর উদ্দেশ্যে গেলে শিরিক অইবো, ই কথা তুমি কও কেনে? অইন্য কুনু উদ্দেশ্যে যাওয়ার ধরো না কেনে? আপনে কউক্কা, মূল বিষয়টা রাসূলুল্লাহর প্রতি তাজিম দেখাইলেও বেমার লাগের নি না লাগের না? এইটার মধ্যে একটা আমরার সিলেটি ভাষায় কইন কিন্তু আছে হুজুর। মাতউক্কা? কিতা আছে? কিন্তু আছে, রোগটা অউ জাগাত। এই যে আমরার তামাম মুসলমান অকল জানইন নি, মূল কথাটা মনো রাখবা, তামাম মুসলমান অকলর ইমানটা আল্লাহর নবীরে কেন্দ্র করিয়া। একবার নায়, আমার গেছে কিতাব আছে, আলহামদুলিল্লাহ, পাঁচবার ইহুদি নাসারা অকলে আমার রাসূলুল্লাহর লাশ মুবারক চুরি করার লাগি মদিনা শরীফ আইছইন। চাইরবার মদিনা শরীফ চুরিত আওয়ার বাদে মসজিদে নববীর ভিতরে মাটি ফাঁক অইছে, আর মাটির তলে তারা হামাইছইন দা কুড়াল সহ। কিন্তু সেই এলাকার গভর্নর যারা আছিল, এরা রাসূলুল্লাহর লাশ বেচিছে। আর একবারকুর লাশ চুরিত মদিনা শরীফর কুনু গভর্নররে, কুনু মানষরে, জাজিরাতুল আরবর কেউরে ডাকছইন না, রাসূলুল্লায় নুরুদ্দিন জঙ্গি কানো তানে ডাকিয়া কইছইন যে, "অউ দেখরায়নি দুইজন মানুষ, এরা আমার লাশ আর বেশি সময় নায়, তারা খাসা লইলিছে, আমার লাশ নিতো গিয়া।" ই ঘটনা আপনারার জানা আছে। আমি ঘটনা বউত ছোটবেলা তনে আমিও ওয়াজো হুনছি, আশিকে রসুল উলামায়ে কেরাম অকলে কইছইন, আমি ঘটনা কইয়ার না। পয়লা কথাটা অইলো, মদিনা শরীফর কেউরে রাসূলুল্লায় কইলা না কেনে? বুলে, ঘরর মানষর গেছে তারার টেকার দরকার, রাসূলুল্লাহ লইয়া তারা ব্যস্ত নায়। কিন্তু মদিনা শরীফ এমন এক জাগা, রাসূলুল্লায় ফরমাইছইন যে সারা দুনিয়া চক্কর দিয়া ইমানে আশ্রয় লইবো মক্কা শরীফ। এক সময় মক্কা শরীফো ইমানে আশ্রয় পাইতো নায়, যাইবো মদিনা শরীফ। কারণ মদিনা তনে ইসলাম বারইছে। সাপ যেলা সারাদিনে ঘুরিয়া তার গাতো গিয়া আশ্রয় লয়, ইমানওয়ালা সারা দুনিয়া ঘুরিয়া গিয়া মদিনা তৈয়বাত আশ্রয় লইবো। আর এই মদিনা তৈয়বার ভিতরে আল্লায় দাজ্জালরেও ঢুকার চান্স দিতা নায়। যেলা একটা দেশ পারা দেওয়ার লাগি বর্ডার গার্ড অকল থাকইন, মদিনা তৈয়বাত ইমান থাকবার লাগি, রসুলে পাক সাল্লাম সংরক্ষিত রাখবার লাগি আল্লায় ফিরিস্তা অকল বর্ডার গার্ড হিসাবে নিযুক্ত করিয়া রাখছে। এখন কউক্কা, অন্য কুনু হেড অফিস নাই, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জিয়ারত লইয়া অত মাত কেনে? আমার বিয়ানীবাজারর এক মস্ত বড় আলিম, তাইন বুখারী শরীফ পড়াইন নির্দিষ্ট এক মাদ্রাসাত, আমি নাম কইতাম না, হুজুরে চিনবা। তাইন মক্কা শরীফ সব কাজ কাম তান শেষ, এহরাম বান্ধিয়া গেছইন, তোয়াফ করছইন, আপনার সাই করছইন, মিনাত গেছইন, মুজদলিফাত গেছইন, আরফাত গেছইন, জবউব করিয়া মাথা উথা কামাইয়া কইলা, "যাইয়ার গিয়া, ইনো থাকিয়া মদিনা শরীফ গিয়া সময় নষ্ট করি লাভ নাই, আমি বাড়িত গিয়া বুখারী শরীফ পড়াইলে আমার লাভ অইবো।" বড় মুহাদ্দিস। আপনারারে ই কথাটা ভাঙবার আগে একটা কথা কই, আমরার শরীলর মাঝে সবচেয়ে সুন্দর কুন জিনিস? নাক। আমার লাখান যার নাক চেপা এনে অত সুন্দর লাগে না। যার নাকটা লাম্বা টাম্বা, তানে দেখতে একটু, চেহারা কালা অইলেও নাক সুন্দর অইলে মানষরে দেখতে মায়া লাগে বেশ। কথা বুঝছইন না? নাকও সুন্দর, কথা বুঝছইন না? এবং নাক এমন এক জিনিস, আপনে যতদিন বাঁচিবা, আল্লায় জানইন, প্রত্যেকটা সেকেন্ডে সেকেন্ডে নাক বড় অয়। আর শরীলর সব অঙ্গ সবসময় বড় অয় না, কিন্তু কন্টিনিউ আপনে যতদিন বাঁচিবা, আপনার নাক বড় অইবো। লাম্বা অইলে আগেদি খালি লাম্বা অইবো, আপনার পর্দাটা যত সময় যাইবো, অত ভারী অইবো, এইভাবে। এখন আপনারা বুঝিলাইছইন, নাক অইলো মানুষের সৌন্দর্যের প্রতীক, ঠিক নি না? এখন যেইন আমার রসুলুল্লাহর জিয়ারতো যাইবার সময় নাই, তান বুখারী শরীফ পড়াইতা, কতদিন বাদে দেখা গেল, অউ অন্তনে নাক ফসিয়া ছিড়িয়া ফসি গেছে, ফসিয়া ছিড়িয়া পড়ি গেছে। আর এখন না করোনা অওয়ায় আমরা মাস্ক লাগানি শিখছি, তাইন হউ সময় তেনা লাগাইয়া ঘুরিতা। মানষে দেখলে চিনিলাইতা, হউ যে হুজুর মুহাদ্দিস, যেইন রসুলুল্লাহর জিয়ারত তনে তান বুখারী শরীফ পড়ানি উত্তম মনো করছইন, তাইন তো বুখারী শরীফর বাও চিনছইন না। কথা ঠিক নি না? তাইন যুদি বুখারী শরীফ চিনতা, তাইলে ই কথা তাইন কইলা না অনে। তাইন তো জুশে মাতিছইন, হুশ না বাদে আইছে জাগাত। কথা বুঝছইন না? এরলাগি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জিয়ারত যদিও হজর অংশ নায়, আবার কইয়ার, যদিও রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জিয়ারত হজর অংশ নায়, কিন্তু আশিকে রসুলুল্লাহর গেছে হজ অত গুরুত্বপূর্ণ নায়, যতখান রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জিয়ারতর গুরুত্ব। আমার একটা কথা মনো পড়ে, ছোটবেলায় আমরার তালবাইন্তে গজল গাইন না নি, এখন ওয়াজো আমিও থুড়া থুড়া কইতাম, যত গজল হুনতাম মুখস্থ করতাম, আর শেপ পাইলে হেরে হেরে শেপ পাইলে কইতাম। একটা গজল আইজ আমি কই, আপনারার জানা আছে ইটা। মক্কা শরীফ হজ করিয়া মদিনাতে যাও চলিয়া, অলা নায় নি? মক্কা শরীফ হজ করিয়া মদিনাতে যাও চলিয়া, দয়াল নবীর জিয়ারতে গুনাহ থাকে না আমার, কিচ্ছু ভালো লাগে না, মন হইয়াছে দিওয়ানা, মনে লয় উড়িয়া যাইতাম সোনার মদিনা। ই গজল হুনছইন তো আপনারা? মোটামুটি সিনিয়র মানুষ যারা সবে হুনছইন। মক্কা শরীফ হজ করিয়া মদিনা শরীফ যাও চলিয়া, দয়াল নবীর জিয়ারতে গুনাহ থাকে না। শুনেন, কোনো মানুষ আরফার ময়দান তনে যুদি মাফি না পায়, আল্লায় গ্যারান্টি দিছইন, তান হাবিবর জিয়ারত যুদি জিয়ারতর লাখান করতে পারতে, হনো মাফি পাইবো। কোনো হাদিস দি দলিল দিতাম না, কোরআন শরীফ দি দিমু। ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما. وجدوا الله توابا رحيما নায়, হুজুর অনো আছইন। لوجدوا الله توابا رحيما. হুনউক্কা এখন, ইনো আল্লায় কিতা কইছে? আল্লায় কইন, যদি তারা গুনা করিয়া নবী আপনার কান্দাত যায়গি, আর গিয়া যদি কয়, "আল্লাহ, আমারে মাফ করি দেও," আর আপনে যদি কইন, "আমার অগুতারে ছাড়ি দেও," তে অবশ্যই আমি মাফ করি দিমু, এতে কুনু সন্দেহ নাই। কোরআন শরীফ খুলউক্কা, আমার কাছে সময় নাই, দেখাইলাম অনে। ফাসাব্বিহ বিহামদি রাব্বিকা ওয়াস্তাগফির, ইন্নাহু কানা তাওয়াবা। কানার মানে কিতা? আল্লার আদত অইলো মাফ করি দেইন। আল্লায় অবশ্যই মাফ করি দিবা নায়। আল্লার অভ্যাস, তান কাছে কেউ মাফি চাইলে তাইন মাফ করি দেইন। অসংখ্য আয়াতর লেভেল অইলো অলা, ইয়াগফিরু লিমান ইয়াশা ওয়া ইউআযযিবু মান ইয়াশা। আল্লায় চাইলে শাস্তি দিবা, আল্লায় চাইলে মাফ করি দিবা। কথা বুঝছইন না? সব আয়াতর ক্যাটাগরি এক লাখান, একটু শব্দত বেশকম আছে। ইলা শত শত আয়াত কোরআন শরীফো আছে, আমার কাছে নোট আছে। কিন্তু এক জাগাত আল্লায় কইন, যদি আমার নবীর কান্দাত গিয়া কেউ কান্দাকাটি করে, আমার কাছে মাফ চায়, আর ইগুর অনুনয় বিনয় দেখিয়া, "হাবিব আমার, আপনে যদি কইন, আমি তারে মাফ করি দিলাম," তে আমি সম্ভাবনামূলক কুনু শব্দ কইয়ার না, আমি অবশ্যই অবশ্যই আমার ই বন্দারে মাফ করি দিলাম। কিতা লাগি? ইগে তার বাড়িত বইয়া কইছে না, ইগে মসজিদো বইয়া কইছে না, ইগে একবারে আরফাতো কইছে না। আমায় যারে খুশ না করলে আমি শান্তি পাই না। আমি যার কারণে কুল কায়নাত বানাইছি, যার নাম আমি আরশে আজিমো তাজর মতো বানাইয়া রাখছি, তাজদারে কায়নাত, তাজদারে আরশে আজিম যেইন, যে মুহাম্মদুর রাসূলুল্লাহর নাম মুবারক সেই আরশে আজিমর উস্তুনো লেখা। যদি তাইন বেজার অইযাইন বুলে, "আমার অগুতায় আমার গেছে আইয়া কইলো, আর আমি আপনারে কইলাম মাফ করি দেও, আর আপনে আমার কথাখান রাখলা না, তে আমি যে ওয়াদা দিছি আপনারে খুশ রাখমু, ই কথা তো জাগাত থাকলো না। আমি হখান জাগাত রাখবা লাগি ওয়াদা দিলাম, আপনার কাছে আইয়া যদি কেউ মাফ চায়, আর আপনে যদি সুপারিশ করিলাইন, আমি তারে অবশ্যই অবশ্যই মাফ করিয়া দিমু, আমি তারে দয়া করমু।" কথা বুঝা গেছে না? তে আমরা রসুলুল্লাহর কাছে তো হজ শেষ করিয়াউ যাই, কিতা কই? শুধু তা নায়, অন্য কথা তো রসুলে পাক সাহেবে নিজে ফরমাইছইন যে, যে আমার জিয়ারত করলো, তার লাগি সুপারিশ করা আমি নবী লাগি ওয়াজিব অইগেলো। ই হাদিস তো আমরা হুনিয়া আইয়ার। ও ই হাদিসো আছে না নি, নবী সুপারিশ করবা, তারার গেছে গেলে পাইবা ইটা জয়ীফ। আদায় পাইলায়নি? অউ একগুরে কইলা, ইতার উপর বউত হুজুর অকলে কইছইন, অউ এক আলিমে কইছইন ইগু জয়ীফ। এ বেটাও খুব খুশি যে তারে দিলে নবীয়ে যে সুপারিশ করতা নায়। হে এখন তনে লাঠি সোটা লইছে যে আমল করিয়া বেহেস্তো যাওয়া যায় কিলা, অউ ধান্দাত পড়ি গেছে। নবীর সুপারিশর তার মাথা তনে ইটা হরি গেছে। নাউজুবিল্লাহ মিন জালিক। এইভাবে মানষরে মোটিভেশন করা অয়। হযরত বিলাল রাদিয়াল্লাহু তাআলা আনহু রসুলুল্লাহর মহব্বতেউ তাইন হুজুরর ওয়েসালর বাদে শামদেশো গেলা গিয়া। দিন যাইতে যাইতে 6 মাস গেছে গিয়া। মাতুক্কা, দিন যাইতে যাইতে 6 মাস গেছে গি। আল্লাহর হাবিব সরকারে কায়নাতর আর মনে মানছে না। ফুয়া থাকতা পারবা বউত দিন, কিন্তু মায় জারাটা বড় কঠিন। কথা বুঝছইন তো? মা তনে ফুয়ার মায়া কম, ফুয়া তনে মার মায়া বেশি। মা তনে নবীর মায়া এক উম্মতর লাগি কোটি কোটি গুণ বেশি। সুবহানাল্লাহ। হুজুরে হযরত বিলালরে কইন, "মা হাজিহিল জাফাতু ইয়া বিলাল?" বিলাল, ইতা কি জাত কষ্ট দেওয়া? আমারে থইয়া তুমি 6 মাস তনে হরিয়া দূরই বই থাকছো, তুমি আমারে দেখাত আইতায় না নি? সুবহানাল্লাহ কইতা না? হযরত বিলাল রাদিয়াল্লাহু তাআলা আনহু সঙ্গে সঙ্গে, কিচ্ছা কওয়ার উদ্দেশ্য নায়, আজকে একটাও কিচ্ছা কইয়ার না, সঙ্গে সঙ্গে তাইন আইছইন। রওয়ানা দিয়া যত সময় লাগছে সময় শুধু আইছইন। আওয়ার পরে ই সময় 6 মাস মাত্র, হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর খেলাফত আছিল 2 বছর 6 মাস। 6 মাস গেছে। হযরত বিলাল রাদিয়াল্লাহু তাআলা আনহু তশরিফ আনার বাদে হযরত সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, "বিলাল ভাই, বউত দিনে আইছো, আজানটা দিয়া আমরারে একটু শান্তি করো না।" তাইন কইন, "সাব, আমারে কইন না যেন, আমি পারতাম না।" কত সময় বাদে আবার অনুরোধ করইন, না করইন। এর বাদে আবার কইন, আবার না করইন। 3 নম্বর বার গুসা করি কইন, "আপনে আমারে উমাইয়া ইবনে খলফর ঘর তনে যে কিনিয়া আনিয়া আজাদ করি দিছলা, এর লাগি কিতা আপনে আমারে প্রেশার দেইন নি? আপনে আমিরুল মুমিনিন অওয়ার কারণে আপনে কিতা আমারে প্রেশার দিতরা নি? আমারে জাতাজাতি করবা না, আমি দিতাম না আজান।" আবু বকর সিদ্দিক তো আবু বকরউ, তান সমান তো কুনু সাহাবী, তান তুলনার কুনু সাহাবীও নাই, এমনকি উমরও নাই। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু তো খুঁজিছইন যে এক রাইত কুন্তা দিলেও আমার জীবনর সবতা নেওগি। বেশ কম কতখান বুঝছইন তো? বুদ্ধি করলা। হযরতে হাসান রাদিয়াল্লাহু তাআলা আনহুর সিনা তনে চেহারা পর্যন্ত হুবহু রাসূলুল্লাহর লাখান দেখতে। আর হুসাইন রাদিয়াল্লাহু তাআলা আনহুর সিনা তনে কদম পর্যন্ত একবারে হুবহু দেখতে রাসূলুল্লাহর লাখান। ই দুইও ভাইরে এখানো করলে মোটামুটি দেখা যাইবো কার লাখান? মাতইন না? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লাখান। তে তো রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তসব্বুর যখন তান চকুর সামনে বাজবো, আর এনতান যখন কইবো আজান দেও, এর দেখি তাইন কিতা করে। দুইজনরে বালা করি বুঝাই সুঝাইয়া লইয়া আইছইন। এনতানে আইয়া কইন, "আপনে একটা আজান দেউক্কা, এখন তো চিন্তাত পড়ছইন, আমি কার কথা উল্টাইতাম?" বুঝছইন তো বিষয়টা? ইখান মনো রইছে তো? অউ হযরত বিলাল রাদিয়াল্লাহু তাআলা আনহু আজান দিলা, পর্যায়ক্রমে যে সময় আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ পড়িছইন, এর আগে আজানর আওয়াজ যতদূর পৌঁছিছে, পয়লা হুনিয়া মানষে মনো করছইন বিলাল যখন আইছইন তে মনো কয় রাসূলুল্লাহও ফিরিয়া আইছইন, নাইলে তো বিলাল আওয়ার কথা নায়। তাইন তো কইয়া গেছইন, "আমি মদিনাত থাকতাম নায়, যে মদিনাত রাসূলুল্লাহ নাই।" এখন যখন বিলাল আইছইন, অলা কিচ্ছু ঘটলো না কিতা? আজান হুনিয়া মানুষ দৌড়া রওয়ানা দিছইন। সর্বস্তরের মানুষ আশহাদু আল্লা ইলাহা ইল্লাল্লাহ শেষবার কওয়ার মতো, 2 নম্বর বার যখন কইছইন, সব আইছইন এবং এমন কান্দন অইছে, চলের, যে সময় আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ কইছইন, হযরত বিলাল রাদিয়াল্লাহু তাআলা আনহু আজান দিতা আর খানি চউখে চাইতা রাসূলুল্লাহ হুজরা তনে বারইতা নি, যখন দেখছইন নায়, তাইন বেহুশ অইয়া পড়ি গেছইন। তাইন যেটা ডরাইছলা, ওটাউ তান ঘটিছে। সিরতর কিতাবো আছে, একাধিক সিরতর কিতাবো আছে, এদিন মদিনা শরীফ যে পরিমাণ কান্দনর রুল মাতম অইছিল, রসুলুল্লাহর ওয়েসালর দিন আর ই দিন যে পরিমাণ মদিনা শরীফর মানষে কান্দিছইন, কিয়ামত পর্যন্ত অত কান্দন আর কুনুদিন মদিনা শরীফ অইতো নায়। হাজিরিনে মজলিস, হযরত বিলাল রাদিয়াল্লাহু তাআলা আনহু বুঝলা না যে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জিয়ারতর উদ্দেশ্যে যে আমি যাইয়ার শিরিক অইযিবো। হযরত আব্দুল্লাহ ইবনে উমর রাদিয়াল্লাহু তাআলা আনহু হাদিস শরীফো আছে, যতবার মদিনা শরীফ তনে বারা যাইতা, ততবারউ তাইন আইতে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জিয়ারত করিয়া হামাইতা, আর যেবলা বারইতা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জিয়ারত করিয়া বারইতা। কথা বুঝা গেছে না? কিন্তু আমরারে বুঝানি অর কিতা, রসুলুল্লাহর জিয়ারতর উদ্দেশ্যে যাইও না, যদি যাও তে নমাজ পড়বার লাগি, মসজিদে নববীত নমাজ পড়বার লাগি যাইও। আচ্ছা, মসজিদে নববী ইখানো যে নমাজ পড়িয়া 50,000 রেকাত পাও, তুমার বাপ-দাদায় বানানির কারণে নি? না, ই মসজিদ রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বানাইছইন এবং আল্লাহর নবীর খাতিরে হুজুরে ফরমাইন, ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর ওসিলায় আল্লায় হরমরে, কাবা শরীফর এলাকারে হরম বানাইছইন, আর আমার খাতিরে আল্লায় মদিনা শরীফরে হরম বানাইছইন। যার কারণে হরম অইলো, তানে বাদ দিয়া নমাজ লইয়া ব্যস্ত, বুঝছো না নি? ইমান থইয়া আমল লও। অউ যে পয়লা কইছি, ইমান থও, আমল লও। ইমান ছাড়া আমলর অবস্থা কিতা অইবো কইলে? قل هل ننبئكم بالأخسرين أعمالا الذين ضل سعيهم في الحياة الدنيا وهم يحسبون أنهم يحسنون صنعا أولئك الذين كفروا بآيات ربهم ولقائه فحبطت أعمالهم فلا نقيم لهم يوم القيامة وزنا. চাইলায়নি? ইমান ছাড়া আমল অইলে ইতা পাল্লাত উঠিতো নায়। খেছিয়া মারো। মাতইন না? নেকি কুনু কুনু জাগাত আছে না, উজান বায় মাতউক্কা। গাং ভরি ভরি নেকি যায়। যাও, খেসিয়া নেকি লও। কিন্তু টাইম মতো একটা নেকিও পাওয়া, ফাহাবিতাত আমালুহু, আমল তো নষ্ট অইযিবো। মাতউক্কা, কিতা অইবো? আমল তো নষ্ট অইগেছে, নষ্ট ফসা মাল তো পাল্লাত তুলতো নায় কেউ। আল্লায় কইন, ইতা নেকি নষ্ট অইযিবো, ইতা পাল্লাত তুলা অইতো। হাজরিনে মজলিস, আমরা রসুলুল্লাহর কাছ তনে অভয় বাণী পাইছি যে আল্লাহর হাবিব সরকারে কায়নাতে ফরমাইতরা যে আমি ডরাইয়ার না, আমার বাদে আমার উম্মত অকল মুশরিক অইযিবা। কিন্তু মৌলানা সাব অকল ডরাইয়া হেরান যে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত অকল কিতা অইযিতরা, মুশরিক অইযিতরা। হ্যাঁ, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা, "লাস্তু আখশা আলাইকুম আন তুশরিকু মিন বাদি।" আমি চিন্তা করিয়ার না, ডরাইয়ার না যে তুমরা আমার বাদে কিতা অইযিবায়, মুশরিক অইযিবায়। কিন্তু আমরারে খালি কিতার ডর দেখানি অর? শিরকর ডর দেখানি অর। আল্লাহর নবীয়ে ফরমাইছইন, আমার উম্মতর একদল উম্মত, ইতারে কেউ শিরকর ডরুর দেখাইয়া আটকাইতা পারতা নায়। সুবহানাল্লাহ। অউ দুই একটা হাদিস কইমু আপনারার সামনে, কইয়া আমার কথা শেষ করমু। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা, একটু লম্বা হাদিস, আমি বাট্টি করি কইমু। এটা তবরানি শরীফ এবং আবু ইয়ালা মুস্তাদরাকে হাকিমর মধ্যে আছে। যে হযরতে আমর ইবনে শুআইবে কইতা, তাইন তান বাবা তনে, তাইন তান দাদা তনে, হ্যাঁ, বর্ণনা কররা যে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে একদিন জিকাইলা তান সাহাবী অকলরে, "আইয়ুল খালকে আজাবু ইলাইকুম ঈমানান?" তুমাতানর কাছে কও চাই, কারার ইমানটা বেশি আশ্চর্যজনক? সাহাবায়ে কেরামে কইলা, "ক্বালু আল মালাইকা", ফিরিস্তা অকলর ইমান আশ্চর্যজনক। তখন আল্লাহর নবী কইলা, "ওয়া মা লাহুম লা ইউমিনুনা ওয়া হুম ইনদা রাব্বিহিম", তারা ইমান আনতা না কেনে? তারা তো ডাইরেক্ট আল্লাহর কাছাত আছইন। সুবহানাল্লাহ কইতা না? তো এর বাদে তাইন তাইন কইন যে, "ক্বালু ফান্নাবিয়ুন", তাইলে নবী অকল অইবা। হুজুরে ফরমান, "ওয়া মা লাহুম লা ইউমিনুনা ওয়াল ওয়াহয়ু ইয়ানজিলু আলাইহিম।" তাইন তাইন আশ্চর্যজনক ইমানদার কিলা অইবা? তান তানর গেছে সব সময় ওহী আর। সাহাবায়ে কেরামে বাদে কইলা, "ক্বালু ফানাহনু", তাইলে আমরাও আশ্চর্যজনক ইমানদার। হুজুরে কইন, "ওয়া মা লাকুম লা তুমিনু ওয়া আনা বাইনা আযহারিকুম।" তুমিতাইন আশ্চর্যজনক কিলা ইমানদার অইবায়, আমি তুমাতানর মাঝে আছি। হায় হায়, আল্লাহর নবীর বর্ণনার স্টাইলটা বদলি যায়। এখন তান আখেরি জমানার উম্মতর কথা রসুলুল্লায় এত সুন্দর করি কইন, ফাকালা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, "ইন্না আজাবাল খালকি ইলাইয়া ঈমানান লাকাউমুন ইয়াকুনুনা মিন বাদি ইয়াজিদুনা সুহুফান ফিহা কিতাবুন ইউমিনুনা বিমা ফিহা।" হ্যাঁ, আমার উম্মত যারা, তারার ইমান অইলো সবচাইতে আশ্চর্যজনক মজবুত ইমান। যারা আমারে পাইছে না, কিতাব পড়িয়া তারা আমার উপরে ইমান আনছে। এরার ইমান কত শক্তিশালী, কত মজবুত। রসুলুল্লায় ফরমাইন যে, হযরতে মুআবিয়া রাদিয়াল্লাহু তাআলা আনহু ফরমাইতা যে, "সামিতুন নাবিয়্যা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়াকুল", রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে কইতে আমি হুনছি, "লা ইয়াজালু মিন উম্মতি উম্মাতুন কাইমাতুন বিআমরিল্লাহি লা ইয়াদুররুহুম মান খাযালাহুম ওয়ালা মান খালাফাহুম হাত্তা ইয়াতিয়াহুম আমরুল্লাহ ওয়া হুম আলা যালিক।" মুত্তাফাকুন আলাইহি। হ্যাঁ, রসুলুল্লাহরে আমি কইতে হুনছি যে আমার উম্মতর মাঝে একদল উম্মতরে বিভ্রান্ত করার লাগি চেষ্টা করা অইবো, এরা বিভ্রান্ত অইতো না, এরার ইমানর মধ্যে কুনু ক্ষতি অইতো নায়, এরারে ইমানর মুখালিফ নেওয়ার লাগি চেষ্টা করা অইবো, এরার ইমানর মধ্যে মুখালফত ধরানি সম্ভব অইতো নায়, এমনকি কিয়ামত অইযিবো, আমার ইতা ইমানর উপরে সাবিত কদম থাকবা। সুবহানাল্লাহ। অন্য হাদিসো রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইতরা, "ওয়াল্লাযী নাফসু মুহাম্মাদিন বিয়াদিহি।" আল্লাহর কসম করি কইতা, অউ সত্তার কসম যার আতো মুহাম্মদুর রাসূলুল্লাহর জান, "লায়াতিয়ান্না আলা আহাদিকুম ইয়াউমুন ওয়ালা ইয়ারানি, সুম্মা লিআন্না ইয়ারানি আহাব্বু ইলাইহি মিন আহলিহি ওয়া মালিহি মাআহুম।" সুবহানাল্লাহ। আমার উম্মতর মধ্যে একদল উম্মত আছইন, যারা আমারে দেখছে না, কিন্তু আমারে দেখবার যুদি কেউ কয় বুলে আমারে পাইলিবো, দেখিলাইতো পারবো আমি যেলা অলা, তে হে তার জান, মাল, পরিবার, পরিজন সবতার বদলা চাইবো, খালি আমারে একবারটা দেখতো। রসুলুল্লাহর মহব্বতর ব্যাপারে যে কথাবার্তা কয়, মহব্বতে লড়ে, মনে চায় না নি দেখবার? আল্লাহর ওলি হজরত সাব কিবলা রহমতুল্লাহি তাআলা আলাইহির যা মেহনত আছিল, এই মেহনতর বদৌলতে একটা কওম তাইন আমরার মাঝে সৃষ্টি করিয়া থইয়া যাইতা পারছইন, যারা আর কিচ্ছু না বুঝলে নবীর মহব্বতর উল্টা কিচ্ছু মাতলে একটু চটে নি না চটে না? চেতে নি না চেতে না? চেতে। এইটাই অইলো আমরার একবারে মূল সূত্র, মা আনা আলাইহি ওয়া আসহাবি। আপনার আদর্শ আখলাক আমি মানমু কিলা, যুদি আপনার লগে আমার মায়া থাকে না? মায়া যখন প্রবল অইযিবো, তখন আমি জানর বার চাইতাম না, জান বাজি রাখিয়া আপনারে আমি মানমু, মহব্বত করমু। হাজিরিনে কেরাম, তাইলে আমরারে যারা ডর দেখাইতরা, জিয়ারত করলে, অতা করলে, হতা করলে শিরিক অইযিবো, আসল বিষয়টা ইতা নায়। তারার উস্তাদ যে নাসিরুদ্দিন আলবানি, হে বেটায়ও কইছে, একটা কাম করো, অন্তত পক্ষে মসজিদ তনে রসুলুল্লাহর রওজাটা বারানো অউক। কথা বুঝছইন না? বার করতে করিয়া দূরই নিতে অইলে পয়লা তো বার করাইতে অইবো, কথা ঠিক নি না? হেই যে চাল যেটা, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লাশ চুরি করা, সৌদি সরকারে তার ক্ষমতার লাগি অউক আর যে কুনু কারণে অউক, তানরে বার করি দিছে, আর তান ই প্রস্তাবরে কিতা করছে? বাতিল করিছে।